ရှာကြီးနန္ဒရဲ့တန်နဲ့သွေးဤစာအုပ်ကိုဖတ်ရှုခွင့်ပြုပါရန်ရှာကြီးနဲ့သက်ဆိုင်သူများအားလုံးထံမှခွင့်တောင်းလိုက်ပါတယ်ရှင်။အပိုင်း22ထိုအကြီးကဲလို့သူမှစ၍သူငယ်သားများပါအားလုံးချက်ဝဲတစားပြည့်စုံဖြင့်တည်ကြည်ငြိမ်သက်လာပေသည်သို့သောမိသူမိဘဖြစ်၍မိသည့်တပ်သားများဖွဲ့စည်းကမိသူသောအကြံဖြင့်မောင်နှောင်စသောဘီရင်တက်မတော်သားတွေကိုအန်တူးဖက်ပြန်လျက်ဝါဝင်ထားခြင်းဖြစ်သည်ကိုကမောင်စုမတွေ့တတ်ပေ။ပါလာသောဆောင်သားကိုနှမျောလှစွာပေးအပ်လိုက်ရပြီးရန်သူတက်သားတရားပြီးပဲပဲနဲ့နဲ့တကိုယ်လုံးအနိုင်အချို့အရှာဖွေအဆန်းအသက်ကိုခံရပြီးမှမင်းသားကြီးထံလှမ်းကြည့်မိသည်။မင်းသားကြီးကဘာမှမပြုလုပ်ဘဲမောင်နှောင်တို့လူစုအလုံးလက်နက်အသိမ်းခံရကြောင်းငယ်သားတယောက်ထံမှကြားရသည်နှင့်တပြိုင်နက်တည်းအကြီးကဲအဖြစ်ဩဇာပေးသူသည်မြင့်မွန်ပါလှည့်မြတ်စွာခုံစင်း၍မင်းသားကြီးမြင့်အောင်မှပစိတူတုတ်လက်တွင်ဒလုတ်ကိုညှံ့၍လက်အုပ်ချီကတစုံတရာကိုမော့ပြောလေသည်ဤတွင်ကြမှမင်းသားကြီးအံ့အားတင်လာသောမျက်နှာတော်တွင်တစုံတရာကိုမယုံကြည်နိုင်လောက်အောင်ဖြစ်လာပုံမျိုးဖြင့်တစုံတရာကိုခတ်တိုးတိုးပြင်မျက်မှောင်ကုပ်၍မေးသည်ကိုမြင့်အောင်ကလူကရင်ဘက်ကြားမှတစုံတရာကိုထုတ်ယူပြီးမင်းသားကြီးကကိုင်း၍ခံယူသောလက်ထဲသို့ဆက်သလိုက်သည်လက်ထဲတွင်ပါလာသောဂုံဆက်ကူတထွာသာသာခန့်ကိုနေကွယ်ရာသို့ကိုရိပ်ဖြင့်ကွယ်ပြီးတစုံတရာကိုဖက်နေပြီးမှစာရွက်ကိုဖြင်းင်းစွာခောက်၍ကပိုက်ချောင်တွင်သွင်းသည်ပြီးလျှင်အကြီးကဲလို့သူကိုတစုံတရာပြန်ပြောလိုက်သည်တွင်ထိုသူကနေရာမှထ၍မြင်းပေါ်သို့ပြန်တက်ခါသူ့လူချိုထံလက်ရိပ်ပြလိုက်သည်မောင်နှောင်တို့လူစုအနီးမှလွဲ၍ကြံလူတရားခန့်သည်တောင်ကမှုစွန်းကလေးပေါ်သို့တက်ကြကမင်းသားကြီးအနီးတွင်ဝါ၍မြင်းမောင်မှဆင်းကြော့ပြီးမှမြင်းပေါ်ပြန်စည်းလျက်ရန်ထားကြသည်တွင်မင်းသားကြီးကလည်းအာရချိန်နှင့်လှပုံဖြင့်မောင်နှောင်တို့အနီးသို့တိုးခဲ့တော်မူလေသည်ဩဇာပေးသူကမင်းသားကြီးနောက်ပိုင်းမှကပ်၍လိုက်လာကမောင်နှောင်တို့အားမထစ်တထစ်ကြည့်နေကမင်းသားကြီးမှကတာလွန်ပြုံးရွှင်သောရွှေမျက်နှာတော်ကိုမော့လျက်ရင်ကော့ကော့ခါမတ်မတ်လက်သုံးတော်ဓာကိုခတ်တင်းတင်းဆုပ်လျက်မောင်ပြောင်မောင်နှောင်တို့နှင့်တလန်ခန့်အကွာတို့ကြွလာသည်ရောက်လင်ပြုံးရွှင်သောမျက်နှာထားနေပင်ဂိုင်းကိုလူတို့ကိုတော့ကတော့ကြကတော့ကြဟုရုတ်တရက်ခန်းလေမောင်စုမမောင်ပြောင်တို့ကဲ့သို့ပင်အံ့အားတင်သွားသောကြောင့်တော့မသိပဇာပြုလိုတော့ကိုတော့ဖြဟုမေးသည်ကိုဘာပြုလဲမင်းတို့မသိသေးဘူးလားငါကိုတော့အကြံအောင်သာပေါ်ဟောတာကကိုယ်တော်အတွင်းလူစုတွေကလွတ်လိုက်တဲ့တန်မှုပဲဟုဝန်သာလုံးသဖြင့်အတန်တွေတုံးနေသည်ဂိုင်းမောင်ရင်ဆိုကိုတော်ကြီးကိုကြော့ထားလိုက်လကွယ်ခွေရမှာတော့ဝဲနေတာဟာဟုမောင်စုထံငဲ့၍မိန့်တော်မူပြန်ရမောင်ပြောင်နဲ့မောင်စုမှာတရားကိုတရားနာမလည်နိုင်အောင်ဖြစ်ရင်ဘယ်နဲ့လောက်ရမတော့ဟုသောအကြည့်မျိုးဖြင့်ကြည့်မိကြပြီးထိုခိုက်လေကိုတော်ကြီးကအုပ်ပေါ်မှာမြင်းစုထံကြော့ကြကွာကြော့ကြအချိန်မဖြုံးနိုင်ဘူးဟဲ့ဟုမိန်တော်မူသည်ဖြင့်မြင်းစည်းတွေလည်းကြောင်တောင်ဖြစ်နေသည်ကိုတွေ့ရသောကြောင့်မကရော့ရင်မဖြစ်တော့ပြီမင်းသားကြီးမှအကယ်ပင်သူ့ကိုကဲဆဲကြသူတွေလက်တွင်လိုက်ပါကြွသွားမည်ဟုအတက်တွင်းမိသည့်အတွက်နှစ်ဦးသားမျက်ရည်ပြ၍မြင်းပေါ်မှစီးရင်ကြော့ရတော်သည်သူတို့ဆန်ငါးယောက်ကိုဘယ်လိုများစီးရင်ခဲ့မည်နည်းကိုရော်ကြီးမှသူ့လက်ခုပ်တွင်သူ့လူစု200ကျော်နှင့်ဝါမိထားသောသူတို့ဆန်ငါးဦးကိုအညို့တော်နေများဒါစရီတော်မူသွားမိလားဟူဇက်တွတ်မိပြီးမှမပြီးမီကိုရော်ကြီးကဟဲ့ငါနောင်မကြလားငါမိတ်ရောရှိတာဟုပြောတဲ့အကိုကြားရသဖြင့်ခေါင်းမော်ရွေးထားရသည်မောင်နှောင်မှတွေ့တွေ့ကြည့်ပင်မထေတထေပြုံးတုံးတုံးနဲ့မခိုးမခန့်မြင်းပေါ်ကမစင်းသေးသည်ကိုမောင်စိုးတွေ့ရသည်မောင်စိုးသည်မြင်းဆက်ကိုကောင်းရင်မောင်နှောင်ကိုအကဲခန့်နေကိုင်းမောင်နှောင်ကကြတာပဲဟုခန့်ငေါငေါဆို၏ကိုယ်တော်ကြီးမျက်နာမှာနီမြန်းသွားရမှာချက်ချင်းပင်ငနောက်မြင်းပေးသူရှင်ကတ်ကမောင်နှောင်ပါနှဖက်ကိုတဖြန်းဖြန်းရိုက်လိုက်တော်မူသည်တံမှုကိုပင်အမိန်ပေးမနေတော့ပေအာလုံးအံ့အားတင့်သွားခိုက်တွင်မောင်နှောင်မှာဆက်ဖြင်းဖြင်းနေသွားပြီးလက်ချောင်းရာတွေထင်သွားသောမျက်နာကိုပုတ်ရင်းအန်ကျိတ်၍ခဲနေသည်ကိုမြင်ရသောမောင်စိုးတွင်တမျိုးကြီးအာရပါရရှိသွားသည့်အတွက်ဟုတတော်လုံးဟိမ့်သွားအောင်ရှိလိုက်မိသည်မောင်စုအာရပါရခွက်ထိုးခွက်လန်ရီမောဒီကိုမောင်နှောင်တစ်ချက်တွေ့ပြီးကြည်နေရမှာနဖူးကြောကြီးတွေထသွားသည်ထသွားရင်မြင်းဆက်ကြိုးကိုပြန်ဆွဲ၍မြင်းနံကိုဖနှောင့်ဖိပေးလိုက်ရာမောင်နှောင်မြင်းသည်သူ့ကိုပားရိုက်ပြီးလက်ထွက်တော်မူသောမင်းသားကြီးမြင်းထံတစ်ချိန်တိုးထွက်ပြေးသည်တွင်
มาซูมาลิมยันจ้าตู้มิ้นเสร็จแล้วเป็นบีเบี้ยเต็มมาโก้แล้ววาซาซาเพียงเป่าเปล่าแต่เพียงเชื่อมาแม่มาเทนทรัดจ้าตัวตัวเมื่อนาจีมิ้นเนี่ยมาหน้ามิ้นจ้าตู้มิ้นจีกันแล้วเพียงเว้นตัวดีตู้จ้าเพียงมาจ้าไรเนี่ยมาหน้าบ้าโก้พิมมี่มีมาตีเบ้เมื่อนาจีเป็ดตัวตามยามากาแล้วเนี่ยยันเต็มเบ้ยืนจ้ามาหน้าดีตู้มิ้นโก้เป็ดตัวเต็งสวยสาวยามาแค่แล้วเรื่องจะแบบเพียงจ้าแกกา มังสวิเศษตัวยาวเลยสามเจ้าวันเจ้าเมียนาเพียงเขมียาบาลูไลเดซูราเขมียาตีซะฮู้อันเจ้าเมดีมังสวิกาตัวก็คือมาใช่ยี่ยาบีซะเชื่อมเตยเตยบางเพียงเปียงจียามามีบ่ตัวเอ็นีมาเปียเปียงจะไลดีอีเรื่องมังนังอ่ะไปยี่ยันตัวก็กลัวไปแต่สุดาเลยโอ้ใช่ก็อันแม่มาเทนตัวนี้ตัวก็น่ากลัวกันเลยไม่ยันพิมามีลูกตาสีตากูละ กูดีเมนากาตู้เจียบาสูเนจูดูเบี้ยมูรอแทนตาเรโกเว้ยวายนี่เราไม่เลยฮู้สุก้ามังเปียงเป็ดตัวเลี้ยงเป็นเนี่ยเป็นอาซาจีมีสีอามีเดได้ยังเอ็ดอ่ะฮู้สกับพี่ไรดีเป็นอากูเปียงดีมังสูมีนากูเอเกจุนจุนแค่นี้ตัวเลยมีตัวมีมาเปียบีโชคกันเป็นอาจีก้ามังนั่งดูอาสังเงี้ยสูซาร์มูยามา แต่มูเน่จะส่งดีอาโก้ที่ดูตามเมเน่ดีปีมาแค่แล้วเรื่องมีเสียจูบีแกกูรอตัวอะไรเอาไหมนี่แหละรอสาวยอมไหมช่วยแน่รอจียาวใจนะกูรอกันนี่รอเมียนที่อะไรก็แต่รอยาจอยเชื่อมูบีพงศ์ก็ดีจอยจีนายมาเซ่สุดาวน้องมูเดจ้าชาวท่าไรบ้างแกฮู้ไม่น้องมูบีกายเดี๋ยวก็ โอ้โหนี่ที่กำกับปูไหลจ้าวกว่าตู้จะกูสูบีมองน้องดูมีตัวมีอะไรมาพิวนายมีมาบีนี่อามาเป็นนี่วีจ้าตัวดีรอดีเมื่อตอนนี้นี่ตู้จะสูตั้งกูจะลงกวยตัวมามองน้องดูกูไว้ใจยี่ตัวจะตาตรงเสร็จแล้วเนี่ยเป็นส่วนในลูเดียมาอากูเนี่ยจุดดูกันละตัวสูฮู้เจ้าเป็นลานแรงได้โอ้โหตัวเชื่อชื่อทักเขียนเลยดีเจ้าพี่เปียมาเยอะดี ก็เดี๋ยวเนี่ยแค่ตาตาเตรียมพิจารณาเจียมพี่ยามองน้องดูนี่ไว้เว้นตาตัวจะตามยากว่าสกันเอาเทียมมาเปลี่ยนโอ้โหยากตาเตรียมเปลี่ยนแกเลยดีโอ้โหตัวยานี่มาสามีเปลี่ยนเอาแค่จารอดีมองโซนี่มองน้องเลยแค่กว่าสีมาจู่ก็จู่สาวยี่ไล่ล่าจารีด้วยเว้นตัวตัวยาวเลยยาวเจียมปูไล่ตัวแต่สุดีเว้นว่าเรียนเชนี่มาเยอะที่เปลี่ยนเลยก็ เว้นแต่มามีตัวมีอะไรมาเล่าหน่อยมีเป็นนี่เว็บเพียงตัวจ่าเลยดีเว้นเนี่ยก็มีตัวมีอะไรมาเล่าไปมองน้องนี่มองเปล่ามาเสียงเอาอย่างนี้ยาวเช่นเมย์มีบ่มาลิมยาสวาคงเช่นมีไอ้หน่อจุ่มเป้มาปีทรายลาดอกเข้มงกุ้งเว้นน้องเสนาเว้ยไอ้เธอตัวปีแต่ตัวจ่าดีมองโซรินอีเรม่ายังจะพบพบเพียงอันนี้ตัวปีลาดอกเข้มงอ่ะมองหูคอยกูรู้จริงรู้ตัวบีหูอายาสวาเปียอี เพียวบีมาไม่บอกการเสียเขมรวยอันนี้ตัวตัวยังอ่ะมีลองเลือดเลือดแล้วเลยเฮ้าซะไปรู้เรื่องตัวเราหูไม่อีโชคายเองจะมาไม่เสียลูเลียนจูทรายแต่เพียงมีงูที่เป็นเอาตัวตัวชายมองน้องดูมีนาซีเนียนจูไปไล่ดีเขมรก็เห็นสุพารู้เรื่องตัวเราหูใช่ไหมมาเสียงวิญญาณตัวเองอ่ะนี่เอาจูเสียงยัยเอพี่เพียงกูอายาปายาจูจูเปียบยัยปีเลยเขมรก็ตาเพียงกูรู้จักใจปีเจนี่ตาโก มองโน้เพียงเสกสามมาไม่มีบ้าหูชิมอดีเข้าแต่เจ้าหน้าพี่พี่สีตาโกโซโรเพียงตู้รูเรวันแข็งยาโรตาดังไม่ยังมีเดบุโซยามาตากะยิ้มจีบุโกโซท่าปาตัวตาน้ำยาลาเดอิมแดงก้าวเดดาตุยดำสุญญาเดบุหูเปียวยิ้มมาเสมอเสียงว่าตัวมองน้องทรลากะตู้เปียวแดงโกจารีละเขมียารามาส่งดีบ้าบุยอ หูสุก้าชาเกเนเลไลดีเรมังนองดีเปียงซาซามยานาเพียงมังสุอาทาร์เดเลแลมเบดีโกตุยารอดีทากูเอ็มมาไม่ชอบแบบเป็นเนจิมพียามังนองก็เซเวนลีกาเดพอจงมามังสุก้าเอาเอาสีแนมมามาพิเดพียงแอนอาเดนจางจีเนย์มังนองเลมาทากูจีลายารินเลตุกูไรเมนาจีอีตาสุรินกูนี่มาช่วยเบเกตตัวจามันเช่นที่ยาเลดี มังสูมาอ้าอ้าลงลงเต้นนี่เลยรอดีย่อเลยอยู่บ้าเฮาบ้าเด้เขมียาดากูทำแม่คุยอยู่กูเอ็มยี่ลูกมาไม่ดีย่อลาบยากูมังนองก็ที่เกิดมาเสียงทบไปมังสูเล่นเล่นอยู่อ่ะดีอ้าอ้าก็เต้นเลยทุกใครด้วยมังเปียงชวนลาบยัย
ใจเอาไหนกะกรีบาไอเจอเลียดเราอันนั้นนัทว่าแค่อดเวนเวงคงสักกูเยอะซาดีเพียงจริงจริงเปลี่ยนในดีกว่าเนี่ยทารีมองน้องเนี่ยมองสู้กูเมียมาลีกาบอกกะเฮาบาดเอ้กูยังสู้เอ้าขมยาทาบะหูเปียงจีเปียงมองสู้ดีทากูกางยีไอมาชั่วชีตัวชีพยูนีรอมามองเปียงกาเวอาจารย์เอ้าอาเดนนี่เดทเทมบะหูอาจารย์ช่วยเอาอีอีปีมากูยังเอาเดนตา ดีสิเปลี่ยนไปแล้วผมจะเอาเช่นตากลีเสียงจะไรแบบนี้ฮู้กระดิบาไอ้กูป้าอยู่เปล่าดีเสียงจะไม่รู้แล้วบ้าบุฮู้มองน้องก็มองสู้เธอมาเที่ยวเที่ยวไปจีมาเปียสายงามาเข้มงวดและแรงจีดีเข้มงวดมองสู้นี่มาแค่กว่าเสียงเวนตายกูมีเวน่าท้องนี่ดีเฮ้ยเสียงจะไม่รู้บ้าบุรู้ทุกคนจะได้ยูสิจีจีจ้าตาเบ้จะไม่ปีรอเปลี่ยนสียาตาจีบ่ตัวเปล่าจะสู้สู้รอ ฮอดีกาเมนาจีเม่ตู้มีอะไรก็เขมยาโรลูเบียดอดอยเอ้เมียจะอยู่เย่บ่แม่กี้อาเมนาจีลูซูเร่ยังยันโนซูเนียอดีตจะใช้สาบิซายูเล่าเนี่ยเด้แต่เนี่ยแม่กี้อาโรลูซูเนี่ยจะมาบีอารมณ์ทัพเบียบุลาซีเซนเนี่ยเด้สุราจุดดูตันดาวเวเม่ช่วยนันรอเป้าจ้าเกเด้แน่นอนจีโกตินชาวโรยงน้องมามูบูเมนาจีอาเอเอเซนเนี่ยด้าป้าสวี น่าอยู่รอมามูได้ด้วยกูเลยอุบะเดมีเต้ายาตาเบ้เมนาจีโกมีเบียวจีโกตัวบีโตเด็กก็วันตาเลยจู่ๆมาเรื่องตั้งแต่ตาเรื่อยเบ้จู่ๆเขมยาดูแลในด้วยเต็มบีดีที่เปลี่ยนปูตาเลยจู่ๆลู่เรื่อยเบ้เอ๋หัวเมนาจีเนี่ยป้าตัวเดลู่จูเนี่ยแต่มูสุตาเลยจู่ๆลู่ยินเรื่อยเบ้เมื่อยากกูจะไปเล่าเรื่องบีเปลี่ยนเบาๆไปเลยไหมเอ๋ดีเมนาจีเปลี่ยนจอมลากันตู่จู่ๆเนาะเปลี่ยนสีสุดเด็กก็ ยี่จียาวเด็ดสายเวสารันนี่แหละสิจ้าและจ้าชาลูฮะฮูกูเปียงเลยกะกรีบาเอเจสิจ้าและจ้ายาวบ่กูเปียวดีมองซูมามองน้องเจียงกางเจียงกูเวเนซุเอลาและพี่คำจะพี่เนี่ยดีมีดูมีอาเปียมาเปียวไหนดอกอายาปายาชิโมเวนตามีดอกเข้มมาเลยอันอาเดมีดอกดีโชคายเข้มมาอาเซปากะเอ็นวิ่งกิซาเดซงดียาด้วยลากอดีเรียนเบนัดเอาอยู่อามีอาเดบงเพียงตาไล่ปาตัวยา มองน้องดีเปลี่ยนไปอย่างแต่เพียงเจนับปงกูมาเกวนมาเว้นเมียนาทาเพียงเปล่าในดีทุเรียนจะมามามยังกะเสียนตัวบีเฮาซะหูเมย์เจ้าดูสีเสียนเนี่ยฮอดีกูยังเอางาสีพังมาลูเจ้าดูเสียนแต่สักวันเท่าไหร่เมียนาจีก็ป้ายดอกกะกูยังเอาใส่กูมาโชว์เป็นมามีมาลูแน่แน่รู้เด้หูเปล่าดีกูมองน้องกะมองสู้กูจริงไหมถ้าเราไม่ได้กันเลยไม่ได้บ่เนี่ยอะไรกันเบ้เสียใจดีในบ้านเลยฮะฮาเดนี่อะไรฮาตัวมีตาเบ้เฮาซะกูซูฮูไอ้ที่เป็นป้าบ้านเบ้ดีมองสูรีมองนางป้ากูสูรู้ไหมไม่ยังมีชาเบ้ดีในมาบ่หูแค่ป้าบ้าเปลี่ยนเบียดีอีเรียนมองนางก็ไม่น่าเชื่อเชื่อเปลี่ยนตัวเลยดีมองสูดีทุจ้าจ้าไม่น่าเปลี่ยนตัวปงกูแก้แค่ยังจะเอื้อจีนี่ก็กูเปลี่ยนก็ ยังเอาไม่เปล่ากูยังเอาจะไหนกินซ่ากันยังไปจีซีแมนตาบะหูเน่าเสียงกูยังสู้เอาแต่การรู้บ้างมาเอามันเนาะหูเปลี่ยวบีมีท่าอย่างตัวช่วยตัวดีอีเรื่องมาเมาหนังก็สู้ๆกันยังจานน้ำยาลาเด้ด้วยมันส่วนใหญ่เด็กผู้รู้เปลี่ยวแต่จ้าบ้าเด้หูมาสู้กูเสียใจจริงก็มาสู้ก็ได้ภาษาผิวรู้หูเปลี่ยนไม่ได้เปลี่ยนอ๋อภาษาไม่รู้มาผิวบ้างมานี่เลยก็จอดเด้ ควายทุกควายยีดามอดาลีเลี้ยงตัวยาอ่ะดาเลด้วยส่วนไหนเส้นยาเดียวหูสกัดส่วนอ่ะมาเปลี่ยวไปอันเดินเลยท่าตัวตู้จ้าเพียงมังสูอ่ะมวยเข้าไหลเลยดีเยอะเดียวเลยบีเทียนเพียงแป้งกงเพียงมวยเข้าไหลตัวมังนางดากูมังสูการเลี้ยงสาเลี้ยงสีตู้จ้าเพียงแค่ไหลดีดากูเอ็มมาเป็นมาช่วยยาเดียวมังนางมาแอ้อเต็นตัวดีเนี่ยคิดจะจางเวจีเนี่ยมีดี มองโซอีเมียยังสิเล่นเล่นมีหูมาเทงแกไปมองโซมาก็ยูเดียจะก็ลงสีอายุจอดีก็ต่างยี่ท่าลายบีมาถ้ากูเอ็มมาเล่นเมียสาวชกกันท่าลายดีเมียนามาก็ตัวรีพุยอังปอดอเปียวเมียวเพียงจอดเปียวดอยด้วยก็ยังน้ำได้ยังเดือดสุรากเกอกูหูเมียดาวเซิงเลี้ยเพียงมาเทิดเชียวเปียวยังกระบองซ่ากูสวยเปียบีมาจุยยี่ดาวเซิงกันท่าตอนมองน้องเทม เจ้ากูจีก้าเปียวท่าตากันไปหูเปียวยังกูยังเลยแต่เราอุดังกันอยู่สุดละกูยังไม่หนีบลาหูไม่มาไม่บุหะ
Pusoga, a din tadu nodi, a shayne twin lado, sombo towin ladi ta ugo, bay ye payin, oh, me mia dava lalo. Who mouso duba, daughters are beuladi, mouso doma, the same saying ying ying li tado, dopiadi, dajin chingane, changane, me win point dwarai, do nalongjaga, daughter sagalidri, the zetchin, saint treladi, who so yamate. Da let us out as a pin lady. Mauna da champion, do like a way. Ding a nearly. Now to a deed at din so ye, bin bin co lady. A good has yabazin bain at ye may do a dree otherly, who? Mouso got a cag up your booty. Da ye minya man mauna di yarody. Da ye gang man di doa jowl at da ye win da eat. Din ye go go mo e. Niao salongo, de shi yalin, gang la eat. Niao saloma machine hining. Eating a so pure dog. Mount on the bar, mamma pew. Palmia lamagina, drink drink da coddy, drink drink da dundy. Say your doddy, some boat toddy, that ding ye duck, but yet lay sharp. Doing out can a bang and jozadi, be abbey. Bang on be a sink hope yandy. A jomatula, tie ye biadi, yango di, lawadi, be abbey. The quidjin, meet a papa, winyo. The yachin, meet a papa, winyo, miada, pianity. Mouso ga, bion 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 me. Idu ga, maunaudi. Tin drap. Tin jump. Tin send a jump hood on yodi. Mouso e joda go, da dampin, mon baby. Da japin, swap baby. Da dan da chin chin. Pasuza da lunwe. Bawaza da lulune, lula nea. Da ye bianidi. Nea salon car regularly. Ying gaglery ne. We hound a gang by being towny the ghetto be. The yadre li hui bi, shesha shu shu ni pshin ni di, to da ma lue yue cha ba da ma ma cha ya, an ito le mi du miya ma la cha di. Sin wien gwe yi ang ma ni bu zet du tresa piu di, niyao sa long, lu ba ji ni ni pshin ni cha di, diya gu diya. Ni bet miya na le aung chi dai ni di, na u sa long ni gu bidai bida di, Tiro niyao yi yi di o si lian po ni, miya kien zet duin kong ji, lua ji, luin ji, miyao chi, Kazanidi. Now the wine goes and let this and map your parish. Jesu de Marishin, Jamat Dutaba.